สวัสดีครับพี่น้อง อ่ะ มาเบิ่ง ดีใจ ประชาชนคนไทยได้เฮแล้วพี่น้อง ในส่วนของบัตรสวัสดิการแห่งรัฐ คลอดมาแล้ว โครงการคนละครึ่ง คนละครึ่ง พี่น้อง คนละครึ่ง คนละครึ่ง โอ้ ได้หลายพร้อมเด้ ได้หลายพร้อม บ่มีคำว่า 60 40 หรือว่า 50 50 ก็คือ ตอนนี้นี่อนุมัติเป็นที่เรียบร้อย ลงมติเป็นที่เรียบร้อยแล้ว ได้เท่ากันเบิดทุกคนก็คือ 50 50 บ่มี 60 40 แล้วเนาะครับเนาะ ตอนแรกว่าผู้เสียภาษีจ่าย 40 รัฐบาลจ่ายให้ 60 เนี่ย ตอนนี้ทั่วเสมอภาคกันเบิดเลย 50 50 เบิดเลย เริ่มใช้ตั้งแต่เดือนตุลานี่ล่ะนะครับเนาะ เดือนตุลานี่ โดยเฉพาะผู้ที่ถือบัตรคนจนหรือว่าบัตรสวัสดิการแห่งรัฐ จะได้ใช้เงินก่อนเพื่อน ได้ใช้เงินก่อนหมู่ แล้วรัฐบาลจะโอนให้ทีเดียวพร้อมเด้ รัฐบาลจะโอนให้ทีเดียวพรวดเลย เข้าบัตรสวัสดิการแห่งรัฐเลย ในส่วนของประชาชนคนไทยทั่วไป อายุ 16 ปี ไปฟังเพิ่นเว้าพี่น้อง ในเฟสแรกที่จะให้กับกลุ่มผู้เปราะบาง แล้วก็จะใช้เงินงบประมาณ 69 ที่ทางคลังบอกว่าจะเริ่มปี 69 เนี่ย ก็คือจะเริ่มเดือนตุลาเนี่ย ก็คือจะใช้เงินปี 69 ด้วยนะครับ หมื่นกว่าล้านกับทาง 69 จะตอนกี่ล้านนะครับ 69 ได้ตั้งไว้ 25,000 แล้วก็อาจจะมีเพิ่มเติมได้ เบ็ดเสร็จก้อนแรกประมาณ 50,000 นิดๆ แถวๆ นั้นครับ ก่อนหน้านี้มันมีงบกระตุ้นเศรษฐกิจอะค่ะ เราอาจจะมาเปลี่ยนปรับปรุงบ้าง ก็ตัวงบกระตุ้นเศรษฐกิจนี่แหละครับ ที่จะโอนกลับมา น่าจะเหลืออยู่ประมาณ 25,000 ล้านนะครับ คร่าวๆ ก็จะโอนกลับมาเพื่อที่จะนำมาใช้ในส่วนของคนละครึ่ง โดยเอาไปให้กลุ่มเปราะบางก่อน นอกจากงบที่กระตุ้นเร่งด่วน อ้าว ฟังคลิปในส่วนของแฟ้มภาพแฟ้มข่าวท่านรัฐมนตรีเพิ่นเว้า อาจจะยังบ่เข้าใจเนาะครับนะ บางเทื่อบางทีก็ยังบ่เข้าใจ บ่ชัดเจนอยู่ พยาการก็เลยไปเบิ่งในส่วนของเอาแฟ้มภาพของคุณโย คณากร นักข่าวพ่อใหญ่กานต์ นักข่าวนายก โอ้ สุดหล่อ อันนี้เพิ่นจะเว้ารายละเอียดได้ดีกว่าเนาะครับเนาะ ในส่วนของผู้ที่มีสิทธิ์ ตั้งแต่อายุเท่าใดถึงเท่าใด แล้วก็ผู้ที่ถือบัตรสวัสดิการแห่งรัฐจะได้เท่าใด ประชาชนทั่วใดจะได้เงินเท่าใด แล้วก็จะพร้อมใช้มื้อใด เดือนไหนนี่เนาะครับเนาะ มันชัดเจนกว่า เดี๋ยวไปเบิ่งแฟ้มภาพแฟ้มข่าวกัน กับของคุณโย คณากรซะก่อนพี่น้อง ไปเบิ่ง อัปเดตล่าสุดโครงการคนละครึ่งวันนี้ 26 กันยายน 68 นะครับ ล่าสุดมีการอัปเดตวงเงินเพิ่มเข้ามาให้นะครับ แล้วก็จะไม่มีการแบ่ง 60 40 แล้วนะครับ จะเป็น 50 50 เหมือนกันทั้งหมดเลยนะครับ เริ่มต้นคุณสมบัติอายุ 16 ปีบริบูรณ์ขึ้นไปนะครับ แล้วก็บัตรสวัสดิการกับคนที่อยู่ในระบบภาษี และคนที่ไม่ได้อยู่ในระบบภาษีจะได้แตกต่างกันอย่างไรนะครับ เริ่มต้นกันที่คนที่อยู่ในโครงการบัตรสวัสดิการแห่งรัฐกันก่อนนะครับ มีประมาณสัก 13 ล้านคนนะครับ เดิมทีท่านได้เดือนละ 300 อยู่แล้วนะครับ รัฐบาลจะเติมให้อีก 1,700 บาท รวมเป็น 2,000 บาทนะครับ ก็จะโอนให้ครั้งเดียวนะครับ ส่วนการใช้สิทธิ์ของคนที่อยู่ในโครงการบัตรสวัสดิการแห่งรัฐ จะใช้สิทธิ์อย่างไร จะใช้สิทธิ์ผ่านบัตรประชาชนที่ท่านเคยใช้อยู่ปัจจุบันหรือเปล่า หรือจะต้องเพิ่มเติมไปที่แอปเป๋าตัง อันเนี้ยเดี๋ยวรอสรุปเพิ่มเติมอีกทีหนึ่งนะครับ กลุ่มที่ 2 นะครับ กลุ่มคนที่ไม่ได้อยู่ในระบบภาษีนะครับ รัฐบาลจะให้ใช้สิทธิ์ได้ 2,000 บาทนะครับ ต่อวันเนี่ยให้ใช้ได้ไม่เกินวันละ 200 บาทนะครับ กลุ่มที่ 3 นะครับ กลุ่มคนที่อยู่ในระบบภาษีนะครับ รัฐบาลนะครับก็จะให้คนละครึ่งนะครับ 50 50 นะครับ ให้คนละ 2,400 บาทนะครับ ก็ใช้ต่อวันเนี่ยไม่เกิน 200 บาทนะครับ ระยะเวลาโครงการในการใช้สิทธิ์นะครับ ก็ตั้งแต่เดือนพฤศจิกายนถึงธันวาคม ก็ใช้เวลา 2 เดือนนะครับ ส่วนเรื่องการลงทะเบียนนะครับ แล้วการใช้จ่ายจะใช้สิทธิ์กันอย่างไรนะครับ เดี๋ยวรอทางรัฐบาลแจ้งเพิ่มเติมออกมาอีกทีหนึ่งนะครับ ซึ่งวันนี้เนี่ยนะครับ ทางคุณภราดร ปริศนานามสกุลนะครับ รัฐมนตรีประจำสำนักนายกรัฐมนตรี ก็ได้ออกมาเปิดเผยความคืบหน้าเรื่องนี้นะครับ ไม่แน่ใจนะครับว่าวันก่อนวันจะถึงวันจะใช้เนี่ยจะมีการเปลี่ยนแปลงอะไรอีกหรือเปล่า แต่เบื้องต้นคือล่าสุดวันนี้เลยนะครับ แล้วก็จะมีการนำเสนอที่ประชุม ครม.ในช่วงสัปดาห์ที่ 2 ของเดือนตุลาคม แล้วก็สัปดาห์ที่ 3 ของเดือนตุลาคมก็จะเปิดให้ลงทะเบียนนะครับ เบื้องต้นเนี่ยก็อย่างที่ผมบอกไปนะครับว่าจะเริ่มใช้จ่ายได้จริงๆ เลยเนี่ย ก็คาดว่าน่าจะเป็นช่วงปลายเดือนตุลาคมนะครับ ซึ่งก่อนหน้านี้นะครับที่ผมเคยนำเสนอไปนะครับ บอกว่าจะให้คนละ 700 ถึง 1,200 บาท อาจจะเห็นกระแสมาแล้วไม่ค่อยดีเท่าไหร่ ประชาชนไม่ค่อยปลื้ม ก็อาจจะมีการปรับเพิ่มวงเงินให้นะครับ อันนี้ก็ต้องรอนะครับ ทุกอย่างสามารถเปลี่ยนแปลงได้จนกว่าจะถึงวันที่เราจะได้รับสิทธิ์จริงๆ ครับ อ่ะ สรุปเป็นที่ชัดเจนเลยเนาะครับเนาะ คุณโย คณากรนี่เนาะครับเนาะ คุณภราดร รัฐมนตรีประจำสำนักนายกรัฐมนตรีนี่ ที่เพิ่นเว้าที่คลิปแรกเนาะครับเนาะ กะบ่ค่อยชัดเจนเท่าไหร่ เว้างงๆ อยู่ พ่อใหญ่กานต์ก็เลยให้เอาแฟ้มภาพแฟ้มข่าวของคุณโย คณากรล่าสุดมาเลยเนาะครับเนาะ ให้พี่น้องเอฟซีพ่อใหญ่กานต์ได้รับรู้ก่อนไผละ เพราะว่าจะได้ฮู้จักสิทธิ์ของเจ้าของ แล้วก็ฮู้จักการใช้เงินเนาะครับเนาะ ว่าได้มื้อจักบาท สรุปคร่าวๆ เป็นสรุปให้ตอนสุดท้าย พ่อใหญ่กานต์สรุปให้ฟังก็คือ ผู้ที่ถือบัตรสวัสดิการแห่งรัฐเนาะครับเนาะ ก็จะได้ 2,000 นะ ได้ 2,000 คือกัน รัฐบาลจะโอนให้ 1,700 บาท โอนเข้ามาทีเดียวเลย ก็แล้วแต่ว่าจะใช้มื้อละ 200 บ่ หรือว่าใช้ทีเดียวเบิดก็ อันนี้แล้วแต่ บ่ได้บังคับว่าซั่นเพิ่นว่า แต่ว่าถ้าเป็นคนไทยประชาชนทั่วไป แยกเด้พี่น้อง แยกผู้เสียภาษีกับผู้ที่บ่ได้เสียภาษี อายุ 16 ปีขึ้นไปเนาะครับเนาะ ประชาชนคนไทยเนี่ย ก็คือเอาผู้ที่บ่ได้เสียภาษีซะก่อน ภาษีโน่นนี่นั่นนั่นละเนาะครับเนาะ ภาษีรายได้ส่วนบุคคลแหน่ ภาษีหั่นนี่นั่นแหน่ บ่ได้ทำธุรกรรมหยังแหน่เนี่ยนะ ภาษีเนาะครับเนาะ จะได้เงินวันละ 200 บาท จนครบจำนวน 2,000 บาท ยอดสูงสุดก็คือ 2,000 ใช้จ่ายได้มื้อละ 200 บาทเด้อ ไผบ่ใช้ก็เก็บสะสมไว้ให้ซะก่อน แต่ว่าใช้ได้มื้อละ 200 บาท สำหรับผู้ที่บ่ได้เสียภาษี แต่ว่าสำหรับผู้ที่เสียภาษี อันนี้มีพิเศษเด้ ก็ได้จ่ายใช้คนละครึ่ง 50 50 คือกัน ใช้จ่ายคนละครึ่ง 50 50 คือกัน อันนี้ได้มื้อละ 200 คือกันพี่น้อง แต่ว่ายอดสูงสุดได้อยู่ 2,400 เนาะ 2,400 อันนี้ก็คือผู้ที่เสียภาษีจะได้ 2,400 ได้มากได้หลายกว่าคนที่บ่เสียภาษีเนาะครับเนาะ 400 ตอนแรกว่ามันนู่นนี่นั่นเนาะครับเนาะ คลิปก่อนหน้านั้น แต่ว่าทั้งนี้ทั้งนั้น ตอนนี้ก็คืออัปเดตที่อนุมัติออกมาเป็นจังซี่เด้ ณ วันนี้เนาะ มื้อนี้เนาะครับเนาะ แต่ว่าหลังจากนี้เงื่อนไข หรือว่าระเบียบการเงื่อนไขจะเป็นจังใดต่อไปนี่ก็ยังบ่ทันฮู้ว่าจะมีการเปลี่ยนแปลงอีหยังอีกบ่ เพื่อเพิ่นเพิ่มเงินวงเงินเข้ามา หรือว่าจะลดวงเงินเข้ามา จังใดก็เดี๋ยวรอฟังไปเรื่อยๆ นะครับเนาะ ฟังไปเรื่อยๆ เพราะว่าจะใช้ได้ก็ต่อเมื่อปลายเดือนตุลานี่นะครับเนาะ ปลายเดือนตุลาที่เดือนหน้านี่ จะเริ่มใช้ได้เลย ก็ถือว่าเร็วอยู่เด้ ก็ถือว่าเร็วอยู่เนาะครับเนาะ ก็ถือว่าเร็วอยู่ ได้ใช้เงินกระตุ้นเศรษฐกิจปลายตุลานี่แหละเนาะ ไปฮอด เวลาเพิ่นโอนเงินให้แล้ว ไปฮอดเดือนธันวาเด้อ ไปฮอดสิ้นเดือนธันวาเนาะครับเนาะ ก็คือเบิดสิทธิ์ในส่วนของการได้คนละครึ่ง ถ้าไผบ่ใช้ก็โดนยึดเงินคืนบ่ หรือว่าจังใด ต้องไปใช้เด้อ เพิ่นให้มาล่ะ คนละครึ่งเนาะครับเนาะ โครงการก็ถือว่าโครงการดีอยู่ดอก ซอยเหลือพี่น้องประชาชนคนไทยทั่วประเทศเนาะครับเนาะ รัฐบาลจ่ายครึ่งหนึ่ง ประชาชนจ่ายครึ่งหนึ่ง เอามาสมทบกันเวลาเราไปจ่ายร้านค้า ในส่วนของร้านค้าที่เฮาจะไปใช้จ่ายก็ในชุมชนเฮานี่ล่ะเนาะครับเนาะ ในชุมชนเฮานี่ล่ะ เพราะว่าเพิ่นเปิดให้ร้านค้าไปลงทะเบียนอยู่ ร้านค้าทั่วไป อย่างสมัยที่ผ่านมา คนละครึ่งก็ จากชุมชนบ้านพ่อใหญ่กานต์นี่ อุ้ย กะปิปลาร้า น้ำปงน้ำปลาออกวื่นๆ แล้ว ผงชูรงชูรสในแต่ละมื้อแต่ละมื้อนี่ โอ้ย ตอนนั้นมันได้ 150 เนาะ ได้ 150 ก็พากันไปเอาแล้วพี่น้อง พากันไปเอาแตกวื่นๆ อยู่ ร้านค้าก็แตกวื่นๆ อยู่ โอ้ ได้ขายดีบ่นี่ ร้านค้าก็ได้ขายดิบขายดี ได้ขายดิบขายดี เอาไอ้หยังอะ อาหารการกิน อาหารแห้ง โดยเฉพาะมาม่า กะปิ น้ำปลา ผงชูรสนี่ โอ้ย ถือว่ากระตุ้นเศรษฐกิจได้ดีอยู่ ในส่วนของคนละครึ่งเนาะครับเนาะ แต่ว่าความโชคดีที่ได้ทีเดียวเบิดเลยก็คือคนที่ถือบัตรประชารัฐเด้อพี่น้อง ถือบัตรประชารัฐหรือว่าบัตรคนจนนี่ ทางรัฐบาลนี่จะโอนเข้ามาทีเดียวเลย 1,700 บาทอะ เนาะครับเนาะ บวกกับของเก่าที่บัตรประชาชน บัตรประชารัฐ บัตรประชารัฐจะได้อยู่แล้วเดือนละ 300 รัฐบาลจะโอนเพิ่มเข้ามาให้อีก 1,700 ก็จะเป็น 2,000 บาทคือกัน แต่ว่าก็จะโอนเข้ามาทีเดียวเลยเนี่ยนะ ทั้งเบิดที่ถือบัตรสวัสดิการแห่งรัฐ 1 ล้าน 3 แสนบ่ ล้าน 3 นั่นล่ะนะครับเนาะ ผู้ที่มีบัตรสวัสดิการแห่งรัฐนะ ก็ถือว่าเอาไปใช้จ่าย ถ้าได้ 2,000 เลยก็เอาไปใช้จ่ายอย่างอื่นได้อยู่เด้ ถ้ามันได้ทีเดียวเนาะ 2,000 เลยจังซี้นะ ไปซื้อของใหญ่ๆ ได้ แต่ว่าสำหรับประชาชนทั่วไปก็มื้อละ 200 200 ก็ไปเอาอาหารการกิน ไปซื้ออันนั้นอันนี้กิน โอ้ ร้านหมูก็ฮอดร้านหมูกระทะพู้นแล้วเนาะครับเนาะ ก็ได้มาก็ประหยัดประหยัดเด้อพี่น้องเด้อ เพิ่นให้มาซื้อ ส่วนมากก็จะเป็นเครื่องใช้ไม้สอย หรือว่าอาหารการกิน เครื่องอุปโภคบริโภคเนาะครับเนาะ แต่ทั้งนี้ทั้งนั้นก็มารอเบิ่งว่า ในส่วนของเงื่อนไขสินค้าอุปโภคบริโภค พวกเหล้ายาป๋าปิ้งเนี่ยได้บ่ สมัยตะกี้มันบ่ได้เด้เนาะ เออ บ่ได้ แต่ว่าซุมื้อนี้มันได้บ่เนาะครับเนาะ ก็มารอเบิ่งเงื่อนไข เพิ่นจะว่าจั่งใด เพื่อมีเพิ่มเติมเข้ามา จนฮอดเดือนตุลา ปลายเดือนตุลา จนกว่าจะได้ใช้เงินแล้วล่ะ จนกว่าเพิ่นจะโอนเข้ามาเป็นที่เรียบร้อยพู้นละเนาะครับเนาะ ก็ถือว่าเป็นข่าวดี ถือว่าเป็นข่าวดีอีกหนึ่งข่าว คลอดออกมาแล้ว อนุมัติออกมาแล้วเป็นที่เรียบร้อย ตอนนี้เนี่ยก็คือได้แน่นอนละเนาะ ได้แน่นอนละ บัตร ไอ้คนละครึ่งนี่ โครงการนี่ได้แน่นอนละเนาะครับเนาะ ท่านนายกอนุทิน ชาญวีรกูล เข้ามาบริหารประเทศ 4 เดือนนี่ เรื่องแรกก็คือเรื่องนี้เลยเนาะครับเนาะ เรื่องแรกนี่ก็คือเรื่องนี้เลย เรื่องคนละครึ่งนี่อันดับแรกเลย เพื่อที่จะกระตุ้นเศรษฐกิจเพิ่นว่า เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ